오랜만에 앨범 강의라 너무 떨린다. 와, 이씨, 어떡해. 어떡해. 아, 미친. 너무 예뻐. 어떡해. 저 이 버전 제일 갖고 싶었거든요. 아, 어떡해. 너무 심장 떨려. 어떡해. 어떡해. 저는 2세트 시켰어요. 아, 근데 진짜 여기에 진짜 잠깐만, 엽서가 보이거든? 안 봤어요. 일단 2개씩 잘 맞고요. 아, 일본 앨범 엄청 작다. 그냥 우리가 보던 기본 CD 크기구나. 아, 하나, 둘, 셋. 승철! 미친, 너무 잘생긴 거 아니에요? 하나, 둘, 셋. 오, 잠깐만. 안에 또 있는데? 엽서가? 이게 포카랑 동일한 애들이잖아요. 그쵸? 저도 그 정도는 알아요. 제가 얼마나 이 앨범을 기다렸는데요. 잘 나오나? 빨리. 미친, 나 포카랑 눈 맞췄어. 이거 이렇게 돌리면 포카 있다. 와, 씨, 돌아버렸네. 포카 먼저 볼까, 얘들아? 자, 일단 뺐고. 이건 뭐야? 이건 이따 봐야겠다. 자, 일단은 포카. 아, 진짜 제발. 제가 이거 2세트 시켰으니까 제발. 저의 오늘 목표는 힙합팀 드볼이에요. 물론 모두를 좋아해요. 하지만 저도 최애라는 게 있잖소. 하나, 셋. 준이 미친, 너무 잘생긴 거 아니야? 준이 너무 잘생겼는데요? 어떡해? 여러분, 준이부터 갈게요. 준이 민구잖아. 아니야? 나도 이렇게 보고 민구인 줄 알았네. 헐, 정한이야? 미친 거 아니에요? 얘 너무 잘생겼는데? 벌써 그냥 잘생긴 사람 둘이 나와버렸네? 하나, 둘, 셋. 아니, 승관아. 아니, 너 너무 잘생겼잖아, 승관아. 아, 나 승관이 금발 너무 좋아. 얘 왜 이렇게 잘생긴 거야? 베이겠다, 턱에. 우아해. 오 마이 갓! 헤이, 승철! 근데 승철이 진짜, 와, 승철아, 안 돼. 사라지지 마. 너 더 이상 뺄 살이 없어, 승철아. 살 좀 그만 빼. 오 마이 갓! 오 마이 갓! 제 최애예요, 여러분. 여러분, 논이가 왔어요. 논이 왔어요. 야! 최차가 다 왔어. 너무 예쁘다, 얘들아. 너무 예쁘다. 에이선 씨도 왔어요. 어떡해. 순영이, 쪼씨. 와, 그럼 나 9호주 다 본 거네? 미친. 다 왔어. 안 온 애들 볼까? 일단 9호준 다 왔고, 그다음에 96도 다 왔네? 잠깐만. 97이랑 이렇게. 어떡해. 도겸이랑 민구랑 찬이도 모으고 싶은걸? 근데 이거 이제 끝났잖아요. 그럼 나는 트위터에서 그냥 이걸 찾아보는 수밖에 없는 거네? 찾아봐야겠다. 어떻게 최차가 다 나오냐? 돌았어. 미쳐버렸네.
미치겠네. 아. 제발 진정하자. 진정하자, 내 자신. 진정하자. 아, 잠깐만. 승철이 너무 좀 부담스러우니까. 너니가 이렇게 보고 있고. 조명이 이상하네. 괜찮다. 미친. 어떡해 저렇게 나오냐? 이거 똑같은 게 엽서로 있는 거잖아. 난 진짜 돌아버리겠다. 오메 너무 잘생겼는그. 오메 이게 누집 아들이여. 오메 진짜 애들아 그만 잘생겨라. 진짜 너네 내가 그만 잘생기라 했다. 와 씨 진짜 너무 잘생겼는데 어떡하냐? 나 이렇게 붙어있는 게 너무 신기하다고. 제 최차예요. 왜 같이 있는 거야? 너네 뭐야? 누아르 얘기를 해봐. 정말 너무 잘생겼어. 씨. 아니 애들이 왜 이렇게 잘생긴 거야? 얘들아 그만 잘생겨 제발. 나 힘들어. 나도 현생을 살아야 할 거 아니야. 힘들어. 세븐틴 안 좋아하는 거 어떻게 하는 거냐고. 어떻게 안 좋아하냐고. 사랑해야지. 이건 뭐야? 나 이게 진짜 너무 궁금한데? 뭔데 이게? 뭐야? 어머머머머 이런 거 있어? 이런 게 있었어? 이렇게 세워놓는 거네. 오, 야 좋다 야. 이렇게 세워놓는 거네. 오, 재밌는데요? 재미져요. 이것도 뭐 똑같겠지? 띠용! 이렇게. 누나 저 왔어요! 약간 이 느낌. 재밌네요. 책상에 넣어봐 그럴까? 근데 너무 좋다. 이거 너무 크고 너무 좋아요. 이거 너무 좋네. 든든해. 드디어 앨범깡. 나 진짜 앨범깡 진짜 오랜만에 한다 얘들아. 진짜. 근데 뭐가 그거야? 뭐가 메인 앨범이야? 일단 이렇게 5개 왔어요. 이렇게랑 뭐 이렇게 왔는데 일단 썸네일 좀 찍고 올게요. 일단 썸네일을 찍고 왔고요. 모르겠어요. 그냥 기분이 지금 너무 좋아요. 지금 약간 도파민이 좀 많이 나온 것 같거든요. 미친 거 아니야? 이거 어떻게 최차가 나오지? 보고만 고마워. 너 덕분이다 야. 버거민. 일단 이건 이따가 정리해. 좀 진정해 제발. 너 왜 이렇게 앨범 깡만 하면 진정을 못하는 거야? 진정해. 이렇게 일단 시작을 해볼까요? 저는 이게 지금 제일 기대되거든요. 그러니까 일단 얘를 치아놓고 이거 나머지를 먼저 까볼게요. 일단 이게 메인이겠지? 이 두 버전이. 자, 진정을 하고 이 순서대로 제가 한번 까볼게요. 님들아. 드림. 가보자. 근데 되게 뜯기 편하게 되어 있다. 자, 하나는 보는 용이고 하나는 보관용이거든요. 그래서 2세트를 시켰어요. 전 무리하지 않았어요, 이번 앨범에. 하나, 둘, 셋. 그러니까 이 포카가 이 안에 있는 거죠. 포카가 이 안에 있는 거잖아. 하나, 둘, 셋. 오늘 조시아 출석률 무슨 일이야? 아니 진짜? 슈아야. 얘 너무 잘생겼는데? 어떻게 이렇게 잘생겼지? 진짜 이해할 수가 없네. 왜 잘생겼냐고요, 님. 슬쩍봐도 너무 이쁘다. 잠깐만. 이따가 할게요. 일단 슈아가 맨 처음에 나와줬어요. 하나, 둘, 셋. 어떡해.
아니, 준이가 진짜 너무 잘생겼더라, 요새. 얘 왜 이렇게 잘생기는 거야? 공을 이렇게 쥐고 있어. 어우, 진짜 너무 귀엽네, 얘. 너무 잘생겼네? 어떡해? 잘생긴 둘이가 있어. 아, 근데 이게 단점이 포카가 살짝 구부려져요. 이 앨범 자체, 이거 때문에 살짝 구부려지네. 그게 조금 아쉽네. 괜찮아요. 우리 애들 잘생겼으니까. 일단 저는 성공적인 것 같아요, 처음부터. 전 좀 괜찮은 것 같아요, 오늘. 지금 밖에 천둥번개 치고 난리 났거든요? 약간 무섭긴 한데. 두 번째도 까볼게요. 이건 또 찍찍이가 없네. 뭐 앨범이 왜 이렇게 중구난방이요? 아, 풀디야. 아니, 애들이 노래를 잘 뽑았으면 너네가 포장을 잘해야지. 이게 뭔 일이요? 아, 또 안 썰려? 나 일본 앨범은 처음 가봐가지고. 미치겠네, 미치겠어. 아, 제발. 아, 이거 짜증내야 나온다니까. 너네 좀 이상해. 꼭 내가 짜증을 내야 이렇게 벗겨지더라. 종이? 오케이. 이거 똑같은 거잖아. 아, 나. 그럼 메인은 찍찍이 비닐로 포장해주고, 이건 그냥 랩으로 포장해주고, 이 사람들이. 힘들어. 일단 이 종이 쪼가리도 버릴 수 없어. 아이, 봐봐. 어떻게 개어렵게 해놨어. 이 안에 있는 거잖아. 미치겠다, 진짜. 드럽게 안 빠지네. 나 보여. 오늘 얘 출석률 미쳤는데요? 그쵸? 맞죠? 얘 출석률 미쳤죠? 심지어 지 페이지에 있어. 얘 출석률이 미쳤는데, 오늘? 아니, 요롱아, 너 내가 그렇게 좋아? 요롱아, 너 내가 왜 그렇게 좋아? 요롱아. 아, 진짜. 나 좋아. 해볼게요. 하나, 둘, 셋. 지 친구 데려. 요롱아. 너 친구를 이렇게 계속 들어오면 어떡해? 어? 내가 너무 놀랐잖아. 너무 잘생겨서 놀랐잖아, 너네. 너무 잘생겼다. 너무 잘생겼는데? 이거 봐. 너무 잘생겼는데요? 어떡해? 나 오늘 좀 뭐야. 제가 한동안 앨범깡을 안 했잖아요. 그 리팩 이후로 안 했잖아. 리팩 이후로, 저 했구나. A사시 생일날 했구나. 근데 그거는 앨범깡 한 것도 아니야. 그냥 거의 스쳐 지나간 거잖아. 와, 이래서 기를 모아야 돼, 여러분. 앨범깡 계속 하면은 병나요. 그냥 저처럼 가끔 해요. Dreamgirl. 근데 이건 위버스나 뭐 이런 거 안 줘요? 위버스 쿠폰 적립. 나 지금 너무 떨리거든? 민구야! 민구야! 이거 맞지? 이거 공식 카드 맞지? 민구야! 나 민구 나왔어요. 근데 내가 민구가 진짜 안 나오거든? 일본 앨범이라 좀 뭐가 다른 건가? 민구가 나왔어. 뭐야? 진짜 뭐야? Oh my god! My cat is rockstar. Oh my god. Oh my god. 저 미쳐버리겠네. 특전으로 안 온 둘이 왔어. 어떡하지? 얘는 어떡하지? 아니, 특전으로 안 나오면 앨범으로 나와주네? 아니, 이렇게 효자 그룹이 어딨어.
왜 이건 또 얇냐? 아, 나 진짜. 앨범이 버전이 5가지인데 5가지 다 달라. 이거 안에 있어? 아이고. 뭐 이거 어떻게 오는겨? 어떻게 오는겨? 엥? 뭔 카드가 있는데요? 헉, 뭐야? 이게 뭐야? 나 이게 뭔지 몰라. 미안해, 나 이게 뭔지 모르겠네. 미안하다. 이거 예? 어떡해. 아니 오늘 애들 뭔 일이야 오늘. 애들아, 내가 앨범 깡을 안 해가지고 너네 그리웠구나. 아이고. 아이고. 자, 미쳐버리겠다. 미쳐버리겠어. 나 이거 진짜 모르겠네. 이게 뭐예요? 이거 뭔지 모르겠다. 아, 댓글로 알려줘. 하나, 둘, 셋. 나, 제 차예요. 선생님들, 얘 제 차이거든요? 아이고. 내 덕질운을 여기다 다 쓴 게 아닐까? 아이고. 아이고. 아, 어떡해. 벌써 마지막 앨범이야. 앨범 더 살 거야. 아, 근데 이거 일본 앨범 너무 짜! 아니, 이 앨범 하나에 애 하나 들어있는데, 안 그래요? 짜잖아, 솔직히. 아, 근데 졸라 귀엽다, 이거. 아, 너무 귀엽다. 와, 씨. 나 준이랑 눈 마주쳤어요. 아니, 얘 너무 잘생긴 거 아니야? 진짜 미치겠네? 아, 미치겠어. 얘네 너무 잘생겨가지고. 아니, 요롱 오늘 출근, 아, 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 요롱아. 요롱아. 너 나 좋아해? 요롱아. 너 나 좋아하냐고. 미쳤다. 아니, 세상에 너무 이뻐요. 저 이거 잠깐 봤거든요, 님들아. 안 예쁘다고? 안 예쁘다고? 졸라 예쁜데? 어떡해? 일단 이거 정리는 해야 될 거 아니야. 그렇지 않아? 나 앨범가가 좀 뭐가 있는 것 같아. 그치? 아닌가? 제가 드림 앨범을 위해서 포카 케이스도 미리 사놨거든요? 이게 너무 이 드림 이거 같은 거야. 그래서 제가 아트박스에서 이거 보자마자 샀거든요. 아, 근데 이 핑크 버논이가 안 나온 게 조금 아쉽거든요. 그래서 트위터에 조금 양도를 알아볼까 지금 생각을 하고 있어요. 아, 그런데 지금 안 나온 애가 찬이랑 승관이도 앨범에서 안 나왔고, 다행히 중복은 없는데, 아, 그게 좀 아쉬운 거지. 뭔지 알죠? 무슨 느낌인지 알죠? 아시잖아요. 모르겠어요? 모르면 어쩔 수 없지. 이러고, 아, 근데 드림 굿즈를 2월에 보내주잖아. 아, 너무 이쁘다. 너무 이쁘다. 이거 내일 또 사야겠다. 안 되겠다. 이거 내일 포카 케이스 또 이제 사러 갑니다. 아트박스 내 거. 자, 아, 근데 슈아가 오늘 너무 잘 나왔는데? 기특해. 근데 포카 재질이 조금 달라졌다. 조금 더 얇은데 뭔가 탄탄해진 느낌이에요. 일본 포카가 원래 이런가? 조금 다르네, 느낌이. 너무 이쁘다. 우리 애들 제일 예뻐. 아, 미치겠어, 진짜. 호시 손에 공 쥐는 거 봐. 야무져. 아우, 예뻐. 아우, 예뻐. 어우, 너무 예뻐. 왜 이렇게 예뻐?
예쁘면 화가 나. 너무 예뻐. 이것도 내일 포카 케이스를 넣을 겁니다. 오, 오, 오. 아, 근데 진짜 이쁘다, 우리 애들. 우리 애들 왜 예쁠까? 모르겠어, 난. 이거 어떻게 해야 되지? 이렇게 예쁜데? 아. 뭐지? 안 되는데? 이렇게 특전 있고. 아, 준이 너무 잘생겼어. 너무 잘생겼고, 너무 예쁘고. 너무 예쁘다. 예쁜 거 천지네. 미치겠어, 정말. 그리고 바인더에 일단 특전부터 넣어야겠지? 뒷면도 이쁘다. 호시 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 에이사씨 에이사씨 등관이 아이고. 그리고 특전을 넣었으니까 이걸 넣을까? 근데 이게 뭐야? 나 이게 진짜 뭔지 모르는데. 모르겠다. 그리고 이거 약간 밴드 있는 거를 이렇게 두고 이걸 먼저 넣어야지. 킹 넣고 오케이, 정리 끝. 아마 이건 드볼이 어려울 것 같아. 드볼 하려면 거의 전자선 다 받쳐야 되는 거 아니야? 이거는 자, 이제 앨범 구경을 좀 합시다. 와, 담 걸릴 것 같다. 일단 하나는 보관용이니까 이거를 써야 되겠고, 이건 보관용. 볼게요. 오 마이 갓. 오 마이 갓. 너무 귀엽다. 어떡해. 얘 진짜 잘생겼다. 얘 왜 이렇게 잘생겼어? 뭐야 이게. 아니 얘들아, 왜 이렇게 잘생긴 거야 정말. 미치겠네, 미치겠어.
아, 나 미치겠어. 이 귀를 잡을 생각 어떻게 한 거예요? 오 마이 갓, 얘 뭐야? 얘 왜 이렇게 폭스야? 아니, 오 마이 갓. 아, 나 너무 잘생겼다. 너무 귀엽다. 이 손 봐. 어떡해. 오 마이. 핑크 머리에 핑크 옷을 입은 핑크 신발을 신은 우리 에이사씨. 진짜 심장이 아프다. 아니, 너네는 어떻게 이렇게 이런 컨셉을 회의를 할 거 아니야. 아, 현기증 난다고. 제발 그만하라고. 아, 너무 잘생겼어. 어떻게 누워있어? 승관이 왜 누워있는 거야? 진짜 미치겠다. 아, 너냐. 너의 이런 순수한 모습을 해버리면 아이폰이 얘를 5살로 인식을 한다고. 아, 제발. 왜? 어떡해, 선생님들. 쟤가 저를 꼬셔요. 안 넘어갈 수 있겠냐고요. 다 일본어로 써져 있는데 일본어 하나도 못하는데? 어쨌든 이거는 맨날 자기 전에 봐야겠다. 이게 너무 소중하다, 이 앨범이. 어떡해. 진짜 너무 귀엽다. 이거 표지도 하나씩 봐볼래요? 민구는 뭐 곰인형 안고 있고, 번원이 날아갈 것 같고, 슈아 사탕 위에 있고, 도겸이 이렇게 가고 있고, 곰돌이 있고, 다음에 호승이 있고, 어머머머. 너무 귀여운데? 잠깐만, 이렇게 있고, 그다음에 준이 있고, 원우 있고, 승철이도 풍선이 있었구나. 오지 있고, 우리 디노, 와, 디노 하트가 몇 개야? 뜬간이 있고. 이건 귀여운 결정체예요, 여러분. 큐트라는 단어의 뜻을 알고 싶다면 그냥 이걸 보여주시면 될 것 같아요. 너무 귀엽네. 그리고 이것도 한번 봐보자. 지금 컨셉이 밴드잖아, 밴드. 와, 이런 밴드가 있다면 정말. 오, 승철이. 헤이. 이거 너무 섹시한 거 아니에요? 완전 섹시한데? 오 마이 갓. 저를 홀리고 있어요. 탈색 남의 두 탈색 남이 저를 홀리고 있어요. 오 마이 갓. 오 마이 갓. 원우야. 아니, 진짜. 와우. 와우. 어떻게 앰프 위에 누울 생각을 했어요? 오 마이 갓. 오 마이 갓. 제발 여며줘. 진짜 여며달라고, 민구야. 넌 덮어도 섹시해. 오 마이 갓. 아니, 이런 포즈는 도대체 어디서 배운 거예요? 오 마이 갓! 아니, 막내가 이렇게 잘생겼다고? 미치겠는데? 일본어 몰라. 미안해, 일본어는 몰라요? 짠짠짠. 이거는요. 조금 더 디테일하구나. 이게 앞에 거보다. 오, 갓damn. 미치겠다. 아니, 어떻게 이런 앨범을 만들 생각을 했어, 얘들아? 아니, 요런 출석. 어이구야. 검은 링 피어싱은 진짜 유죄 아닙니까? 오 마이. 헤이. 격할 수 있습니다. 어우, 이런, 오마이. 이럴 수 없어, 호시야. 야, 나 좀 그만 꼬셔라, 얘들아. 이미 넘어갔다니까? 그만 좀 꼬셔. 미치겠어. 전 진짜 우리 애들이 제일 잘생긴 것 같고, 우리 애들만한 애들이 없어요. 보세요.
아니, 어떻게 이렇게 잘생겼냐고. 잘생겼냐고. 왜? 왜 이렇게 생겨서 내 마음을 흔드냐고. 내 마음이 망같지가 않다고. 제발. 오 마이 갓. 근데 진짜 이 앨범은 뭘까? 그러니까 드림 들으면 되게 저는 벅찬 느낌이 있거든요. 여러분도 그러지 않나요? 홀리데이 버전 들어보면 난 또 너무 좋아버리고 막 그러거든? 여러분들은 어떠세요? 약간 궁금해요. 여러분들의 반응이. 뮤비 보면은 밑에 다 외국인 댓글밖에 없어가지고. 정한이 눈이 호수야. 강이고 호수고 바다야. 아니 애들도 다 얼빡샷 주시면 안 돼요? 왜 자꾸 멀리서 찍는겨? 그럼 가까이서 봐야 되잖아. 이렇게 봐야 되잖아. 너무 잘생겼다고요. 아, 뭐 할 말이 있냐고요. 너무 잘생겼는데. 어? 우지 어딨어요? 아씨 놀래라. 우지 없는 줄 알았잖아. 놀래라. 욕할 뻔했습니다. 이거야? 랑콤 민규의 부활이다. 이게 바로 완벽한 깐머리다. 깐머리의 한가다. 진짜 도겸이는 이 옆태가 미쳤다고요. 야. 평생 탈색해 우리 승관이. 번원이 너무 잘생겼어. 근데 디는 너무 잘생겼고 나는 그냥 치이는 거밖에 못하는 거야. 근데 일본어 모른다고. 이게 조금 더 디테일하겠지? 테니스 치는 거? 진짜 너무 잘생겼다. 아니, 뭔 일이야? 나는 애들이 관리를 막 엄청 빡세게 하잖아요. 잘생겼는데 진짜 눈에 빠질 것 같네, 준이가. 어메. 호싱아. 호싱아, 그만 빼. 오늘도 너무 귀여워. 왜? 너무 귀여워. 어떡해. 진짜 무슨 귀족같이 생겼냐, 얘는? 너무 잘생겼는데? 진짜 왜 이렇게 잘생겼냐고. 내가 항상 물어보잖아. 애들이 왜 잘생겼냐고, 도대체. 아니, 노래 잘하고 춤 잘 추면은 잘생긴 거 좀 덜해도 되잖아. 근데 왜 잘생겼냐고, 번호나. 진짜 미치겠어. 너 뭐야? 너 왜 이래? 너 언제 이렇게 큰 거야, 막내야? 제발, 얘들아. 왜 이렇게 막 아쉽지? 더 줘. 떡밥 더 줘. 나 아쉬워. 얘들아. 모르겠어요. 저는 일단 최차가 나온 행복한 여성인데 그 핑크 버전이 지금 둘 다 안 나와서 전 그 핑크 버전만 가지면 되거든요. 일단은 트위터를 뒤져보는 걸로 이번 앨범 강을 마무리해보겠습니다. 그러면 안녕.